아, 더워. 무슨 회사가 무슨 방송국에 에어컨이 안 나오냐. 여기 선풍기 누가 껐어? 제가 껐는데요. 왜? 요즘 전기 때문에 난리라 아끼는 차원에서 껐는데. 아니, 너 혼자 전기 아낀다고 무슨 그게 도움이 되냐? 빨리 켜. 뭐 하는 짓이야? 네, 알겠습니다. 네. 아, 너. 여기 왜 이렇게 더워? 벌써도 덥네. 선배님 미풍으로 틀까요? 강풍으로 틀까요? 무슨 소리야? 국민의 한 사람으로서 전기를 아껴야지. 덕들을 좀 참자. So hot. 여기 왜 이렇게 덥지? 아씨 장사하셔야죠. 아유, 아, 뭐 눈을 어디다 둬야 될지 모르겠어요.